พี่น้อง ว้าย หน้าสู้บักคัก สวัสดีพี่น้องค่ะ สวัสดีพี่น้องที่กำลังรับชมช่องของตุ๊บตับไก่ทอง ณ ตอนนี้นะคะ ตุ๊บตับไก่ทองระเบียบวาทะศิลป์ค่ะ มื้อนี้พี่น้อง มีคนทักมาหาเฮาว่าคิดฮอด ฉันว่าแล้วก็ถ่ายอันหมกอันหยังเกาะ อันหมกปลานึ่งปลาค่อ ถ่ายมาอวดเฮา มาอ้างเฮา คิดฮอดเฮา ซั่นพี่น้องค่ะ ก็เลยสิโทรหาเพิ่นซั่นดอก สิโทรหาเพิ่น สิถามเพิ่นว่าเพิ่นคิดฮอดเฮาหลายบ่ สิกลับมามื้อใด ซั่นว่า สิถามเพิ่นซั่นดี อยู่จั่งใดกินจั่งใดซั่นดี หลังจากออกไปก็มีแต่แชทกันพี่น้อง บ่ได้โทรหากัน บ่ได้คอลกัน บ่ได้ยินเสียงหัวโดนแล้วพี่น้อง คิดฮอดแฮง นั่นก็คือพระเอกเสียงใส ฟอส สิทธิชัยค่ะ พระเอกต้าวแมว ไอ้เสียงจ่อย ที่พี่น้องคิดฮอดนั่นล่ะพี่น้อง จะโทรหาเพิ่น นี่ จะโทรด้วยเครื่องนี่ ไอแพดนี่ หน้าใหญ่ๆ จุใจเต็มกล้องไปเลยพี่น้อง ฮะ โทรเลย เออ เป็นคนที่ว่าสระผมซุมื้อเอานะ เออ หล่อหลาย หล่อหลาย โอ๊ย สูผมคือสั้นแท้ เป็นเด็กน้อย ม.ปลาย โอ้ย คิดฮอดหลาย เป็นเด็ก ม.ปลายได้นี่ คิดถึงมากเลย คิดถึงมาก เหงามากเลย แบบไม่มีแนวกินน่ะ ช่วงดึกๆ อ่ะ อันจ้างเด็กน้อยไปซื้ออันก๋วยเตี๋ยวให้ตลอดเลยอ่ะ มื้อใดมาใกล้ๆ เด้อ เดี๋ยวสิขนแนวกินไปหา เพิ่นละอ้างเฮาคักเนาะ สู ต้มปลาค่อน่ะ อันนี้ก็นึ่งปลาค่อน่ะ มื้อนี้เฮาสิไปแหย่ไข่มดแดงแล้วก็สิต้มเด้อมื้อนี้ ของมักข่อยตอนนั้นน่ะ ถ่ายคลิปนะ ต้มปลาค่อใส่ไข่มดแดง ถ่ายคลิปไปแหย่นะ ถ่ายคลิปแหน่ แฟนเพลงคิดฮอด แม่นๆๆ สิถ่ายคลิปอยู่ เออ อันเจ้าเฮ็ดดีๆ อันไปรีวิวอาหาร อันนี้นะครับ อันนี้นะครับ น่ะแหม ผัดไทยเนาะ มุมกล้องได้อยู่เด้อ ผัดไทย นี่เป็นยูทูบเบอร์เลิศอยู่เด้อ มาอยู่วงบ่ถ่ายเทื่อเนาะ แบบเมื่อยล้าติ อีหลี มันก็สอดแจ้งซุมื้อเนาะ มื้อนี้นี่คลิปสิเป็นคลิปแรกที่แบบว่าเฮ็ดคลิปลงแบบเพจแบบอีหลี เออ ถ้าติดตามเด้อพี่น้อง ถ่ายไว้แบบว่าถ่ายไว้หลายอยู่เด้ แต่ว่าบ่ทันได้นี่ล่ะ มื้อนี้ล่ะจะเริ่มลงมื้อแรก ผู้ใดอันเข้ามาเบิ่งเม้นข่อยก็คิดถึงพี่ฟอส คิดถึงไอ้เสียงจ่อยซั่น หน้าอ้วนแฮง บ่อยากให้เห็นเลย แต่คือเก่านั่นล่ะ ที่ว่าเสียงหัวคักสู น่ะนะ วันนี้ก็จะพามาดู วันนี้จะพามาดูมุมคุณยายหดสวนนะครับ แบบว่าสวนแบบว่าสวนตามภาษานะ โอ้ย คุณยายน่ารักมากเลย แต่ก็มียายแบบนี้แหละ แต่ก็มียายจังซี่ล่ะ ข้อยคิดฮอดยายข้อยคัก เพราะว่าผู้เฒ่าบ่มีหยังเฮ็ด เฮ็ดสวนแล้วจิกจอกไป ข้อยอยากไปฟอกอยู่เด้อ อันสีฟันขาวนั่นน่ะ นี่ไงวะ อุ้ย มันดีมากเลยนะ ที่ แม่มันเห็นขึ้นแบบว่า มันเห็นชัดตั้งแต่เทื่อแรกเลย บ่อยากให้เห็นดอก ที่ เดี๋ยวข้อยสิถามเด้อ ซี่ละเท่าใดหลังไมค์ ฮะ เพิ่นเอาเป็นซี่หรือเพิ่นเอาเบิดปาก สู่ถนนหมายเลข 22 อาจจะละ 3,000 ทำวีเนียร์หรืออะไร เบิดปากอะติ 3,000 อะ 3,000 เบิดปากเลย ที่ กิโลเมตร แม่น ว้าย เป็นตาไปเฮ็ดแท้ อ๋อ ไปฟอก อยู่บน จะบ่ได้เป็นวีเนียร์บ่ แข้วข่อยว่ามันข้าวโพด เออ คนมักเว้าข้าวโพดกับเพียนหลายแฮงเนาะ บ่แม่นเลี้ยงกันงามเด้ เหลียงจ้า บ่ แต่ว่าฟันตุ๊บตับมันก็ขาวอยู่เด้ล่ะ ขาวตัวก็ทาลิปแดงเนาะ ยังว่าขึ้นห้างก็ทาลิปสีแดงเนาะ บ่ ตอนนี้นี่แหม บอกคือหลายอีกล้องว่าข่อยแข้วเหลียงซุมื้อ ไปไสหน้า ล้างรถ เอาสู่ ทั้งวิดีโอคอลทั้งล้างรถ อันนี้เรื่องของล้างรถนะ บ่ เบิ่งอย่า รถเหมือนตุ๊บตับเลยนะนี่ ทำไม โอ้ ป้อมบ่ บ่ได้ขี่จักเทื่อเว้ย เจ้าบ่คิดฮอดข่อยบ่ คิดฮอดเด้อเนาะ คิดฮอดข่อยแน่ ก็ยังว่า มาไกลๆ นี่สิไปเล่นนำเลย ที่ มา ข้อยสิเอาชุดข้อยไปตากไว้ทางนอกเลย ข้อยไปต้อนรับเจ้ามันกว้างๆ เอา เงียบก่อนนะ ผู้ใดหัว รถ เสียงรถ มันมาติด เฮ็ดเสียงกับรถเต่า เฮ็ดเสียงรถกับรถ บ่แม่น นี่ก็เป็น เสียงรถ เสียงรถมันดังอยู่ในเกาะ โอ้ ข้อยก็จักสิถ่ายคลิปอันใดเนาะ เจ้าบ่อยู่เนาะ ข้อยก็บ่มีแนวให้ถ่ายแหมพี่ ว่าอัน อยู่นำเจ้านี่ คิดหยังบ่ออก บอกเต้าแมวใช่ไหม เพิ่งเห็นอันนั้นไหม เพิ่งเห็นตุ๊บตับอัน เพิ่งเห็นตุ๊บตับไปออกงานละ เอ้ย ออกรายการอันนั้นไหม เออ I Can See You บ่เห็นติ ไปโดนแล้วบ่ เอา 3 ปีแล้ว เอาบ่ เออ แต่ว่าบ้านเนี่ยมันอยู่ระเบียบเลยเนาะตอนนั้นเนาะ แม่น ตั้งแต่ข้อยจอยพุ้น เออ สิไปหาอะไรเบิ่งอยู่ คิดเอาไว้สิไปหูเนาะ เออ ข้อยเซาลงอีกอยู่ มัก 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 มักคัก เพิ่นก็ผอมเพรียวเนาะแต่กี้เนาะ แต่กี้ก็บ่มักบ่าวมันได้เป็นเด้ แต่กี้ก็ได้ บ่อยากอายเด้ เพิ่นให้เฮ็ดหยังก็เฮ็ดเด้ ปีหนึ่งเนาะแต่กี้ ไปอัดรายการดีใจหลายแต่กี้ เอาฮอดวิกไปนำ เอาฮอดวิกฮอดชุดไปนำ เอาฮอดหยังก่อน เอาวิกกับชุดเจ้าของไปเอง บัดนี้ไปอัดรายการ บัดนี้อันชุดเพิ่นน่ะสีบ่ถูกใจเฮาน่ะแหม กับวิกน่ะแหม เพิ่นก็เลยถามว่า มี จักแล้วมีแต่อุดรได้หลายๆ เดือนนี้ บ่มีอุบลเลยติ บ่ อุบลราชธานี เมืองแห่งดอกบัวงาม แม่น้ำสิบสี สองสี สองสี โทษที ยังคือเก่าอยู่เนาะ อยู่ไสน้อ น้ออ้าย น้องนี่คอยน้ำตาหลั่ง คิดฮอดความม่วน ความเก่า ความเก่า ตั้งแต่ เพลงออกเมื่อไหร่ คิดฮอดความม่วน ตั้งแต่เคยชวนกันเอาแรง เนี่ย ว่าไปแล้ว เพลงออกมื้อใดก่อ นะ เพลงออกมื้อใดก่อ โอ้ เพิ่นกำลังอัน เพิ่นกำลังมิกซ์ กำลังรวม กำลังอันเฮ็ดให้มันม่วนอยู่ บอกแฟนเพลงแหน่ สักท่อนได้บ่ ฝากแหน่ ฝากแหน่ ฮะ ฝากเพลงแหน่ ฝากเพลงให้แฟนเพลงฟังแหน่ ฝากเพลงถึงยายเด้อครับ เอา บ่แม่น ตายเหรอ ไทยตอนนั้น เพลงเจ้าของ ฝากเด้อครับผม เพลงแรกในชีวิตเลยแหละ เป็นเพลงของเองนี่ โอ้ย คือดีแท้ เสียงอ้อน เสียงอ้อนจากสิทธิชัยนะครับ ฝากเด้อครับ ฝาก บ่ม่วนก็อดสาเข้าไปลองฟังเบิ่งกันแล้วกันนะครับผม แต่ว่าบ่ทันได้มื้อปล่อยนะครับ เพราะว่าอัน ตอนนี้กำลัง หาฤกษ์บ่ เพิ่นกำลัง บ่ เพิ่นกำลังเฮ็ดจั่งใดล่ะ กำลังมิกซ์บ่ แม่น เพิ่นว่ามิกซ์กันบ่ กำลังเรียบเรียงให้มันสมบูรณ์ แม่น แต่ว่ารับรองว่ามันบ่ได้คือที่ร้องไปในติ๊กต็อกแน่นอน เพราะว่าเนี่ย เพียงแต่ว่า ไม่ได้เปลี่ยนคำบ่ มันแม่น มันได้เปลี่ยนคำแล้วมันก็ อ๋อ เรียบเรียงให้สละสลวย แม่น มันสละสลวยแล้วก็ คือแบบว่า ฟังคำแรกตั้งแต่ขึ้นต้นปุ๊บนี่แบบ หัวใจแบบหล่นตุบโลด ก็แบบว่า ว้าว สิบ่ แม่น แต่ว่า ว้าว ม่วนแท้ สิบ่ ผู้ใดร้องนี่ เอาไปทิ้งก็เลยสิวะ เสียงจากสิทธิชัยเด้อพี่น้อง เพลงประจำตัวเพิ่น มัน เอายิ้มใส่กล้องดีๆดู ก็ว่ามันอันนี้อยู่เด้ สิได้ ก็ว่ามัน สิได้แคปนะ แต่ว่าสิมีผู้ฟังบ่บุ มี บ่อึดดอก แต่แฟนคลับฟอส สิทธิชัยก็ ว้าว แสนวิว โอ้ย ไม่ถึง ไม่ถึง ถึง บัดนี้ก็ผู้เข้ามาเบิ่งใหม่อีก 500 ล้าน ปังๆ จ้า ปังๆ ให้แฟนคลับแฟนเพลงเข้ามาเบิ่งหลายๆ ดังๆ เด้อ ดังแล้วก็เอาน้องไปปั้นนำแหน่ เอาไปใส่ MV นะ มีเพลงให้ข่อยเล่นเอ็มวีบ่ เป็นยายนางเอกใช่ไหม มี ได้ ได้ หลงมนที่อุบลราชธานีเนี่ย โอ้ หลงมนคนสีซอ เออ บ่แม่น บ่แม่น ไอ้ตาไปเป็นดอกบัวแดงก็ได้อะ ว้าย เป็นตาแมงมีตอมแท้ แล้วก็เพลงที่สาม เพลงสุดท้ายก็ฮักพังสองฝั่งโขงอะเด้ ก็มาเล่นไปนะ โอ้ เดี๋ยวไปก่อน ได้ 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 ถ่ายเอ็มวีช่วงปิดวงเด้อ รถก็มี รถก็มี บ่ได้คิดยากค่ะ เออ มาเล่นอุบลสิตกปลาคอสู่กิน อุ้ย ปลาคอ อุ้ย หน้าอ้วนเลย ปลาคอใหญ่ ว้าย ปลาคอไอ้เชียงจอยบ่ แม่น ของไอ้เชียงจอยนี่ข่อยว่ามันปลาคอกั้งเด้ข่อยว่า ปลาหลด กินปลาข่อยบ่ ปลาคาบของ ปลาคาบของ ปลากระป๋อง ข่อยก็ลำเลียงใหม่ข่อยสอดแจ้งซุมื้อ ซุมื้ออ้ายเอ้ย ข่อยเพลียร่างหลาย สู้เอา เอาเงิน สู้อยู่ สู้อยู่ มาสี่ โอ้ มาสู้ซอยกัน ฮะ บ่สู้เลยตอนนี้ร่างกายแบบว่า เออ มันเพลียเนาะ คัน ว่าแต่ขึ้นรถ ว่าแต่ตอนนี้นี่ว่าแต่ขึ้นนั่งขับรถก็คือว่าแบบจอดแต่สิโหยลงเลย เออ บัดนี้อัน เป็นหยังบุ บัดนี้ตลกเสียงวิหกทักมาหาข่อย ผู้ใดเฮือนล่าสุดนี่แหม ซั่นว่า ที่ว่าเพิ่นลานั่น เพิ่นว่าเพิ่นขึ้นรถแล้วเพิ่นมักนอนน่ะ ซั่น ข่อยก็เลยว่า อ๋อ ไอ้ฟอส ซั่นดอกว่า คือจั่งว่าฉันเป็นโรคคือลาวนี่ล่ะ ซั่น ตลกเสียงวิหก ผู้ใดลาล่าสุดก็อยู่ระเบียบน่ะ ซั่น เออ อันไอ้ฟอส ซั่นดอก คือจั่งว่าฉันเป็นโรคคือลาวนี่ล่ะ ซั่น โรคอีหยัง ซั่น อันโรคอันขึ้นรถปุ๊บแล้วอยากนอนน่ะ ซั่น ก็เลยว่า มึงบ่ได้เป็นโรคดอก ซั่นดอก มึงอันขี้คร้าน ซั่นดอก อยากอันว่าสิโทรหาหลายมื้อแล้วเด้ แต่ว่าอันอ้ายก็บ่อยู่เนาะมื้อนั้นเนาะ โทรหามื้อข่อยไปลำอยู่กรุงเทพฯน่ะแหม แม่น ไปไสก็คือ ไปลาวบ่ แม่นๆ เออ เข้าใจอยู่ดอก ลาวจักมื้อน่ะ สุขภาพเนาะ มันสำคัญเนาะ แบบว่า คันสุขภาพบ่ไหว อะหยังก็บ่สู้เด้ แบบว่า คือแต่กี้ข่อยเป็นไข้เนาะ อยู่หมอชิตน่ะ ข่อยบ่อยากลา บ่อยากลาเด้ หมอชิตได้ทิปดีเนาะ รู้สึกว่าแบบ อันนี้ รู้สึกว่าเฮ็ดบ่เต็มที่นะ รู้สึกว่าจะบ่เต็มที่ ก็เลยแบบว่าให้ผู้อื่นเฮ็ดแทน เฮ็ดซะ บัดนี้เฮาบ่ไหวแหม เฮาบ่ไหวแบบว่า บัดนี้เพลงแม่ดุแม่ด่าเนาะ จั่งว่าเฮาลัดฟัดเหวี่ยงเนาะ เฮาก็เต็มที่เนาะ แล้วเฮาขึ้นไปบัดนี้เฮาเป็นไข้ บัดนี้มันบ่เต็มที่ เฮาก็แบบว่า แค่มันบ่สมเพลงเพิ่นน่ะนะ แม่น เฮาก็เฮ็ดไว้เต็มที่ซะนะ แบบ เอาอันนี้เอาหลังคาเฮ็ด เอาหลังคา ก็เลยว่า ธรรมดาเฮ็ด ตัดสินใจเลย เข้าใจ เข้าใจ ให้คนที่เพิ่นเฮ็ดเต็มที่เฮ็ดซะ เอา อย่าขาดเสียงานเลย เอาก่อนสิปิดคลิป ฝากแหน่ ฝากแหน่ ฝากแหน่เด้อ ฝากให้ใส่ ฝากแฟนคลับแฟนเพลงที่เพิ่นคิดฮอดแหน่ แล้วก็ฝากเพลงพร้อม ฝากแหน่เด้อครับพี่น้อง ฝากความคิดถึง แล้วก็ฝากเป็นกำลังใจให้น้องตุ๊บตับไก่ทองด้วยนะครับพี่น้องครับ ฝากสนับสนุน ฝากซอยเชียร์นะครับ แล้วก็ฝากติดตามแฟนเพจตุ๊บตับไก่ทอง น้องตุ๊บตับไก่ทองด้วยนะครับ แล้วก็ฝากเป็นกำลังใจ และก็ฝากติดตามผมนั่นเองแล้วกันนะครับพี่น้องครับ แล้วก็อย่าลืมติดตามผลงานเพลงแรกนะครับ ผมสิปล่อยเร็วๆ นี่แหละครับ แต่ว่าตอนนี้พักอยู่ โอเคค่ะ พี่น้อง พอให้พี่น้องได้หายคิดฮอดคิดถึงค่ะพี่น้อง เอ้า เอาไปส่ำนี้ซะก่อนค่ะพี่น้อง คลิปนี้นะคะพี่น้องค่ะ ถ้ามื้อใดว่างๆ เดี๋ยวโทรไปยามเพิ่นอีกพี่น้อง ขอบพระคุณหลายๆ ค่ะ